나 각설다가 잘 몰랐네. 이거만 하면 되는데 상품같이. 그죠? 이거 별로야. 이거 차라리 올라간다 올려바지 내려간다 내린바지 마이바지 반바지 오름바지 무시바지 이런 걸 했어야 되는데 잘못을. 왜냐면 이거 상품같이 이거는 잘 알아들어야 되거든. 그래야 재밌는 건데 음악이 그러니까 못 알아들어. 그치? 그래서 그럼 각설탕 좀 다 해드릴게. 신나는 거 한 번 더 할게. 자, 우리 음현정 노래 자, 사랑아 있습니다. 자, 한번 가도록 할게요. 신나게 재밌게 한번 해볼게요. 저기 누구야? 별아 일로 와봐. 너 깨지 말고 여기서 내가 뭐 달라 그러면 여기 눌러줘. 알았지? 자, 음현정 노래 사랑 한번 갑니다. 저
큰 사람은 내 친구냐는 공부도 또 3천만 원 감사합니다. 야 공부도 지지 못한데 근데 어디서 그러니 남자를 갖다 잘못 주고 맨날 하는 애가 시간만 나면 여기 주름살 감 제거하고 또 이마에 주름살 생기고 또 땡기고 맨날 이게 이거 내가 너 몇 번 했니 그때 17번을 이거 땡기는 거 17번 했대. 그러더니 어제 그저께 기집애가 전화가 왔어. 나 어디야? 그러길래 나 평택에 있다 그랬더니 자기 병원에 갔대. 어디 아프니? 그랬더니 그게 아니고 주름살 하나가 또 생겨가지고 예, 감사합니다. 걔는 뭐 한 것도 없는데 왜 주나 보는 거네. 그래 자 오늘 더 줄게. 그래가지고 어디 아프니? 그랬더니 그게 아니고 주름살이 하나 생겨서 그거 제거하러 간대. 야 너 17번이나 했는데 18번째야 이번에 또 땡기면? 그랬더니 이번만 한 번만 하고 안 한다고. 근데 실은 했는데 애가 얼굴이 굉장히 이뻐졌거든요. 근데 그러더라고. 얼굴 가서 땡기고 오긴 했는데 나나 저녁에 약간 이상하다. 목이 자꾸 가려워. 그래서 목이 왜? 그랬더니 여기 목 밑에 검은 점이 2개가 생겼다고. 그래서 아니 여기를 땡겼는데 왜 목 밑에 검은 점이 2개 생겼니? 그랬더니 기집애가 주름살이 하도 생기니까 땡기고 저 목차 여기 올라와서 여기부터 그래서 욕심을 너무 과하면 안 돼요. 그렇지? 욕심이 꼭 화를 그렇죠. 그래서 숫자가 알려주는 삶의 지혜도 있습니다. 1. 일을 너무 많이 하지 말아라. 2. 이리저리 간섭하지 마라. 괜히 남이 싸우는데 가서 간섭했다 딱한테 팍 맞지 말고. 3. 혼자는 외로운 시대입니다. 그래서 3, 4, 5 몰려다니며 커피도 마시고 정당도 나눠라. 4. 무슨 일이든 사세 결단을 내지 말아라. 5. 오기 걷지 말다. 6. 육체적인 스킨십을 많이 해라. 사람이요 육체적인 스킨십 서로 손잡고 안아주다 보면 서로 운기와 운기로서 용서 못할 일이 없어요. 그렇죠? 육체적인 스킨십을 많이 하고 살아라. 7, 8 팔팔하게 운동 많이 해라. 그래야지 100세 시대 건강하게 사실 수 있습니다. 아셨죠? 그래서 99 88 2, 3, 4 이게 뭐냐면 99세까지 팔팔하게 사시다가 그래도 안 아프다가 하면 또 소문나니까 이틀만 아프다가 3일째 되는 날 저 하늘의 벽을 찾아가라. 그게 최고의 삶이라 했습니다. 여러분들 그렇게 사시기 바랍니다. 아셨죠? 자기야 형님 군사랑 한번 가자 그러지?
나의 첫사랑 우리 공지학 회장님 언니 아미새의 첫사랑입니다. 이렇게 기억을 많이 주시면 어떡할까? 네? 아미새 그런 의미에서 아미새 한번 할까? 아이고 이렇게 많이 주셔도 이거 다 어떡하지? 이거 다 지금 제가 갚아야 되는 거 아니에요? 빼지 말고 해요. 빼지 말고 듣고 갖고 해요. 이거 빼지 않고 이렇게 돈 꽂고 있으면 이거 이거 주라고? 내가 여기서 하나 줄게. 그러면 여기다 돈을 또 우리 각설이들이 돈 많이 버는 줄 알아. 실은 돈 많이 못 벌어요. 저렇게 특별하신 분들이 이렇게 열심히 하라고 주시는 거는 솔직히 우리 여기서 돈 많이 벌겠어요? 그냥 이런 거 가지고 밥 먹고 그냥 잠자고 이럽니다. 그래서 여기다 돈을 딱 꽂고 있으면 혹시라도 지금 힘드신 분들도 되실지 모르는데 그분들 마음 상하실지도 모르고 기운 잃으실까 저는 걱정이 돼서 저는 꼭 빼는 거니까 그냥 꼽으라고 그러지 마세요. 그냥 저한테 주시면 이렇게 갖고 있고요. 힘 좀 내시고 우리 혹시라도 힘드신 분들이 계시더걸랑 저희 보세요. 저희 이거 3,000원짜리 하나 팔아보려고 맨발 벗고 들고 크게 뜁니다. 동기부 이거라는 걸 꼭 받아가세요. 아셨죠? 동기부. 그래서 아미새 이거 말고 저기 여기 들어있을 거예요. 알았어요. 아미새 할게요.
자, 지금부터 여러분들 올려주세요. 기다리다가 가슴을 잡는 사람 어제는 비가 오면 오는 외로움 그리움을 적셔진 김새와 이렇게 살라고 민망하던 날 차라리 좀 내려놓고 내려졌다고 갈 수 있나요 하면 찾아올까봐 가슴이 상해지 못해 이거면 말아요 그는 놓을 수 없어 너와 난 운명이 뭐야 이렇게 살라고 이문을 말던 날 차라리 저 멀리 울걸 미워졌다고 갈 수 있나요 하면 찾아올까봐 가슴이 사랑을 잊지 못해 이건 나야로 놓을 수 없어 너와 나 운명이 뭐야 놓을 수 없어 너와 나 운명이 뭐야 감사해요. 조금만 박진영을 입고 계시. 황제폐야 감사합니다. 언니 고맙습니다. 애들 한번 더 할까? 이거 애들 감사해요. 고맙습니다. 집으로 지구전에 뭐 문제 있나 신나는 거 무슨 몇 개로 신나는 거. 그럼 신나는 걸 한 번 더 할까요? 이거 한번 제가 이거 한 번 하고 나면 깨들한 거 막 딸려나올 것 같아요. 진짜로 죽을 것 같다는 얘기지. 진짜 한 번 더 할까요? 한 번 더 할까요? 신발놈이 좀 내가 말길 못하고 죽을 것 같다는데. 아유 감사합니다. 여기 기분 펴주세요. 아이고 세상에. 딴 데 가도 아주 잡히는 대로 주시는군요. 잡히는 대로. 너무 감사합니다. 남자는 말합니다. 하나는 공연비, 하나는 남자는 말합니다. 네? 미운 사람? 미운 사람? 미운 사람? 미운 사람? 아이고 지미령. 아이고 100번이고 시켜도 하죠. 이런 걸 주시는데 귀한 거를. 아이고 세상에. 감사합니다. 이거 웬일이야 오늘 진짜 나도 가야지. 나도 기분 좋게. 기분 좋게. 나는 기분 좋게 어떻게 하죠?
사람 네? 네? 세월감도 할까요? 아이고 시키는 거 다 하지요. 봐봐 착하게 생겼잖아. 저는 말을 잘 들어요. 그래서 달라는 사람 다 줍니다. 목대머리도 주고. 네? 알겠어요. 시키는 거 다 해드릴게. 자 미운 사랑 한번 가도록 할게요. 이게 굉장히 힘들거든요. 요거 하나 내리고 요거 하나. 고마워요. 곰돌이님 고마워. 생겨? 감사합니다. 하나 내려주고 하나만. 자 미운 사랑 디스코 버전 있어요. 더 내려 더 내려 더 위로 더 올려 더 올려 더 야 진짜 나 내가 생각해도 참 잘하는 거. 정말 이 많은 인원 한 30명이 진짜 맛있게 잘 먹었습니다. 근데 이거 다 사비로 하셨잖아요. 그죠? 제가 너무 미안하고 부담스러워서 안 됩니다. 그래서 제가 만원 더 보태세요. 자 요거는 아니고 총무님 늘 사비로 해보시는 거 알아요. 이러다가 집부터 망한다니까 진짜로.
그래서 오늘 음식값 제가 드리도록 하겠습니다. 예. 네. 쏘대 써야지. 욕심만 부릴 수는 없어. 왜냐면 저분도 정말 일을 열심히 해서 돈을 버셨는데 그 돈 갖고 여기 오는데 음식 도배처럼 그렇게 반찬이 한 12가지 남죠. 감사합니다. 고맙습니다. 너무 총님이 너무 잘 먹었어요. 감사합니다. 너무 죄송하고 제가 할 수 있는 건 열심히 공연하는 것밖에 없어서 열심히 공연으로 보답해드리도록 하겠습니다. 너무 감사하고 자 우리 님의 등불 한번 가는데 저기 님의 등불 가기 전에 저 1분만 여러분들한테 정중하게 부탁 한번 드리겠습니다. 진짜로 저희 품받은 월급 퇴직금 이런 거 아무것도 없습니다. 이런 거 하나 팔아야지 저희는 먹고 살아요. 그러나 여러분들한테 강요는 안 할게요. 강요는 안 하지만 요거 당장 판매하고 나면 다시 또 재밌는 공연 할 거예요. 물건 판다고 일어나고 후회하시고 그러면 감사합니다. 예, 어이구 감사합니다. 오래간만에 봬요. 예, 아이고. 그래서 이건 특허청에서 괜히 내주질 않습니다. 근데 특허가 3가지가 있는데 여러분들이 이렇게 보면 아 이것 때문에 특허구나 하고 하실 겁니다. 칫솔모가 우선은 우리 뭐든지 마찬가지예요. 그죠? 빡빡 사랑할 때도 빡빡해야지 들어가지 꾸불꾸불하면 안 들어가지. 그런 것처럼 여기가 부슬부슬하고 꾸불꾸불하면 칫솔 교체 시기입니다. 그때는 바로 버리시면 여기 부드러운 모 단단한 모가 이 몸속 깊숙이 들어가서 음식